ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. ހަފްތާގެ ވާހަކަ ގެނެސްދިނުމަށް ނަޖްމާ ބައްދަލުކޮށްލިން. މި ގެނެސްދެމުން ގެންދާ ވާހަކަ ފޮނިކަރުނަ މިދިޔަ ރޭ ނިމާލި ހިސާބުން ފެށިގެން މިރޭ ކުރިޔަށް ގެންދާނަން. އެހާ ފިނިގަދަ ރެއެއްކަމުގައި ވީނަމަވެސް، ކަރުތެރެ ވަނީ ހިކިފައި. ދެން އެންމެ ފަހުން މަޖްބޫރުވެގެން ޖެހުނީ ފެންކޮޓަރިއަށް ވަދެ ކަރު ހިއްކުން ފިލުވާލާށޭ. ހެދޭނީ އެހެން ކޮން ގޮތެއް ހެއްޔޭ؟ ފެންބޮވައިގަނެގެން އޮވެ ތެޅިތެޅި އޮވެ މަރުވާކަށްވެސް އޭނާގެ ހިތްހަމައެއް ނުޖެހުނެ. ފެންފޮދެއް ބޯލުމުން ކުޑަކޮށް ވަރުޖެހޭ ގޮތްވެސް ވެއްޖެ. މިހާރު ފިނީގެ އިހްސާސް ކުރެވެން ފަށައިފިއޭ. އޭނާ ތަންމަތީގައި އޮށޯވެއްޖެ. ތަންމަތީގައި އޮށޯވެތުމުން ވަރަށް ބޮޑަށް ބަނޑުހައިވެއްޖެކަން އެނގުނެ. އޭނާ މިގެޔަށް އައިއްސުރެ ބަނޑުފުރޭ ވަރަކަށް ނުކައޭ. ނަމަވެސް އޭނާ ގެޔަށް ދިޔަ ދުވަހު ރަނގަޅަށް ކެވުނެ. މިގޭގައި އުޅޭ ކޮންމެ ވަގުތަކުވެސް ހުންނަން ޖެހެނީ ރުޅިއައިސް ރަތްވެގެން ކަމުން ކާން އުޅުނަސް ނުކެވޭ. މިހާރު ވަރަށް ބޮޑަށް ބަނޑުހައިވެއްޖެ. އަމިއްލަ އަމިއްލައަށް ހިތްހަމަ ޖައްސާލިއޭ. ބައެއް ފަހަރަށް ރޮވޭ، ބައެއް ފަހަރަށް ރުޅިގަދަވޭ. މިކަހަލަ ހާލެއްގައި އޮވެ ނިދިއްޖެ. އޭރު 4 ޖަހައިފިއޭ. އޭނާ ވިސްނައިގެން އޮތީ 11 ޖަހަންދެން ނިދަން ކަމަށޭ. އެކަމަކު އެހެނެއް ނުވިއޭ. ބަނޑު ހުސްވެ ވިސްނުމަށް އެކަމުގެ އަސަރު ކުރަން ފެށުމުން އިންސާނާއަކަށް ނުނިދޭނެ. އެހެންކަމުން ހެނދުނު ފަތިހާ ހޭލެވިއްޖެ. އޭނާ ވަރަށް އަޖާބުވިއޭ. އަދި ޖެހީ ހެނދުނު 7ކޭ. އަލުން ނިދޭތޯ އޭނާ ވަރަށް މަސައްކަތް ކުރިއޭ. ނަމަވެސް ނިންޖެއް ނައޭ. ހޫނު ސައިފޮދެއް ބޭނުންވެގެން ވަރަށް ބޮޑަށް ތެޅެވުނެ. ތެދުވެގެން ފެންކޮޓަރިއަށް ވަދެ އަތްފަޔާ މޫނު ދޮވެލައިގެން ބޭރަށް ނުކުމެއްޖެ. ދެފަރާތުގެ ކޯ ވަނީ ވަރަށް ބޮޑަށް ދުޅަވެފައޭ. އަދި ނޫފައިގެންފައި ހުރި ތަންތަން ވެސް އެބަ ހުއްޓޭ. އަނެއްކާވެސް ގޮހޮރު ވަޔާ ތެޅިގެންފިއޭ. އެކަމާ ނުގަބޫލުގައި ހުރެގެންމެ ދޮރުފަތް ތަޅުވަން ފަށައިފިއޭ. އޭނާގެ ހިތްވަރު އެލިއްޖެ. އިޚްތިޔާރަކާ ނުލާ ރޮއެގަނެވިއްޖެ. އެދުވަހުގެ 11 ޖަހައިފިއޭ. ބަނޑުހައިވެގެން ގޮސް މެއިން ދިލަނަގާހެން ހީވާން ފަށައިފިއޭ. ކޮންމެވެސް މީހަކު ހޫނު ސައިތައްޓެއް ގެނެސްދޭނެ ނަމައޭ އޭނާގެ ހިތަށް އެރިއޭ. އޯހް، ސަޔަކީ ކިހާ މީރު އެއްޗެއް. އޭގެ ރަހަ ކިހާ ރަނގަޅު. އޭނާ ހިކި ކުރޮޅިވެފައިވާ ތުންފަތުގައި ދޫ ހާކާލިއޭ. ކޮންމެ ދުވަހަކު އިރުއިރުކޮޅުން ބޭނުންވަރަކަށް ބޮއެއުޅޭ ސަޔާމެދު މިހާ ބޮޑު އަހައްމިޔަތެއް ދޭން ޖެހޭނޭ ކަމަށް އޭނާ ހީކުރެވިފައިވެސް ނެތޭ. ސައިފޮދެއް އޭނާއަށް އެހެން ގޮވާލެވޭއިރަށް ސައި ހުންނަނީ ގެނެސްސޭ. އޭނާ ސައިތައްޓެއް ބޯލާފައި ދެން ހުރި ބައި އުކާލަނީއޭ. ނުވަތަ ނޯކަރުން ބޯލަނީއޭ. ނޯކަރުންނަށް ހަދާ ދެރަ ސައިތައްޓެއް މީހަކު ދިންނަމަވެސް މިއަދު އޭނާ ބޯލާނެ. މިހެން އިނދެ އިނދެ ބަނޑުހައިކަމާ ނިވައްޓައިގަތުމުގެ ސިއްރުތައް އަދި އޭގެ އަސަރު އޭނާއަށް އެނގެން ފަށައިފިއޭ. ބައެއް މީހުން ބަނޑުހައިކަމުގެ ހަޅުތާލު ކުރާތީ އޭނާ ހައިރާންވޭ. އެއީ ވަރަށް ނުރައްކާތެރި ފިޔަވަޅެކޭ. ދެން އޭނާއަށް ޚިޔާލު ކުރެވެން ފެށީ ނިކަމެތި ފަޤީރުންނާ މެދުގައޭ. އޭނާ ކާރުގައި ބާޒާރަށް ދާ ދުވަސްދުވަހުން ފަޤީރު ކިތައް ކިތައް ކުދިން ސަލާން ޖަހާ ހެއްޔޭ؟ އެކުދިން ބުނޭ، ރޭއްސުރެ އެއްވެސް އެއްޗެއް ނުކަމޭ، ރޮށިކޮޅެއް ގަނެފައި ދޭށޭ. ކޮން ހަޅޭކެއް؟ އޭނާ އެވަގުތު ހީކުރޭ. އެކުދިން ކެއުމުގެ ބޭނުމަކީ ކޮބައިބާވައޭ؟ ހިކި ހިކި ކަށިތަކާ ރޫޖެހި ކުރުގެޅި ކަށިގަނޑުގައި ތަތްލާފައިވާ ހަންތައް ކައިބޮއެ ހެދުމުގެ ބޭނުމަކީ ކޮބައިބާވައޭ؟ އެމީހުން ނުކައި ތިބިއްޔާ ވާނީ ކީއް ހެއްޔޭ؟ ފަޤީރުން ދިރި ދުނިޔޭގައި ނުތިބިއްޔާ ވާނީ ކީއް ހެއްޔޭ؟ ދުނިޔެއަށް އުނިކަމެއް އަންނާނޭ ހެއްޔޭ؟ ބަނޑުހައިވެފައިވާ ކޮންމެ ބަނޑަކަށް ކާނާ ބޭނުންވަނީ ކީއްވެގެންކަން މިއަދު އޭނާއަށް އިހްސާސް ކުރެވިއްޖެ. ކޮންމެ އާދަމްގެ ދަރިޔަކު ކާނާޔާ ހެދި އެހާ މަސައްކަތެއް ކުރަނީ ކީއްވެގެންކަން އެނގިއްޖެ. އޭނާ ދުވަހަކުވެސް ރޯދައެއް ނުހިފޭ. ރޯދަ ހިފުމަށް އޭނާ ބިރުގަނޭ. އޭނާގެ ގޭގައި އެއްވެސް މީހަކު ރޯދައެއް ނުހިފޭ. އޭނާގެ މަންމަ އޭނާގެ ގާތުގައި ބުނެފައި އޮންނަނީ ކަލެޔަކީ ކުޑަކުއްޖެކޭ. ކުޑަކުދިންނަށް ރޯދަ ހިފާކަށް ނުޖެހޭނޭ ކަމުގައޭ. ކަލެޔަށް ރޯދަ ފަރުޟެއް ނުވާނޭ. އެހެންވީމާ އޭނާއަށް ވިސްނިފައި އޮންނަނީ ރޯދަޔަކީ މެދުފެންވަރުގެ މީހުންނާ ދެރަ މީހުން ހިފަން ޖެހޭނޭ އެއްޗެއް ކަމަށޭ. މޮޅު މީހުން ފައިސާވެރިން ރޯދަ ހިފަން ނުޖެހޭނޭ ކަމުގައޭ. އެހެންކަމުން ރޯދަ ހިފަން އޭނާ ބިރުގަނޭ. އަބަދުވެސް އޭނާ ހުންނާނީ ކޮންމެވެސް އެއްޗެއް ކާލަ ކާލޭ. އޭނާ ހީވެފައި އޮންނަނީ އޭނާ ރޯދަޔަށް ހުރެއްޖެނަމަ މަރުވެދާނޭ ކަމުގައޭ. އެއްފަހަރަކު ހޮސްޓެލްގައި އޮންނައިރު އޭނާގެ އެކުވެރި ކުދިންކޮޅު އޭނާ ރޯދަޔަށް ބެހެއްޓިއޭ. އެދުވަހު ހެނދުނު ނާސްތާ ގަޑި ޖެހޭއިރަށް ރޯން ފެށިއޭ. އޭނާގެ ހާލު ބޮޑުވެގެން ވޯޑްނަށް ކެތް ނުކުރެވިގެން އެންމެ ފަހުން އޭނާ ރޯދަ ވީއްލުވީއޭ. އޭނާ ގެޔަށް އާދެވުނީމާ މަންމަ ގާތު އެވާހަކަ ކިޔާދިނުމުން މަންމަ ހީގެންފާ ބުނީ ކަލޭ ރޯދަ ހިފުމުގެ ބޭނުމަކީ ކޮބާ ހެއްޔޭ؟ މާތްކަލާނގެ ދެއްވީތީ ހުރިހާ ނިޢުމަތެއް ކަލޭ ލިބިފާވާ ކަމުގައޭ. ވީމާ އޭނާއަށް ހީވެފާ އޮންނަނީ ފައިސާވެރިންނާ މޮޅު މީހުންނަށް ރޯދަ ހިފަން ނުޖެހޭނޭ ކަމުގައޭ. އެކަމަކު މިހާރު ހީވަނީ ހަމަ ދެންމެ ދެންމެ ފުރާނަ ނުކުމެދާނޭ ހެންނޭ. އޭނާ ކުރިހާ ފާފައެއްގެ ސަޒާ މިއަދު ލިބެމުން މިދަނީ ކަމުގާވެސް ހީކުރެވުނެ. ހިތުގެ ހިނގުން ލަސްވާން ފަށާފިއެ. މޫނުމަތި އަނދިރިވާން ފަށާފިއެ. އަތްފައި ފިނިވާން ފަށާފިއެ. ރޯން ބޭނުންވިނަމަވެސް ރޯލާހާވެސް ބާރެއް ނެތެ. ވަރުބަލިވެގެން ގޮސް ސޯފާގާ ލެނގިލެވިއްޖެ. އޭނާ މަރަށް އިންތިޒާރު ކުރެވެން ފަށާފިއެ. މިގޮތަށް އޮވެ މަރުވެއްޖެނަމަ، މަންމަޔާ ބައްޕަ ހީކުރާނީ އެ ދެމަފިރިންގެ ލޯބިވާ ދަރިފުޅު އުފަލުން ހިތް ހުއްޓުނީ ކަމަށް. އެކަމަކު އެމީހުން ފަޚުރުވެރިކަމާއެކު ބޮޑުކުރި ފަލްކީމެ. އޭނަ މަރުވީ އެންމެ ފަހަރަކު އަނގަޔަށް ލާނެވެސް ރޮށިކޮޅެއް ނުލިބި ބަނޑުހައިކަން މަތީ ކަމުގަ އެދެމީހުން ގާތު ބުނެދޭނީ ފަހެ ކާކުބާ؟ މިގޮތަށް ވިސްނާލުމާއެކު އޭނާގެ ލޮލުން ކަރުނަ އަތުވެއްޖެ. މިފަހަރު ކަރުނަ އައީވެސް ވަރަށް އުނދަގުލުންނެ. ހީވަނީ އޭނާގެ ހަށިގަނޑުގާވާ ޒަޚަމްތަކުގެ ތެރެއިން ފުރޭނިގެން އަންނަނީ ކަމުގައޭ. ދެލޯ ފާރުވެއްޖެ. ކަޅީގާ ރިއްސަނީއޭ. ކަރުނާގެ ޚަޒާނާ ހުސްވީ ބާވައޭ؟ އަދި މިހާރު އޭނާގެ ލޮލުން އަންނަނީ ހަށިގަނޑުގެ ލޭ. އޭނާގެ ބޯ އެއްފަރާތަކަށް އެލިއްޖެ. ދެތިން ތިކި ކަރުނަ ފާއްދާލުމާއެކު ހިކިއްޖެ. 12، 1، 2، އެންމެ ފަހުން 3 ޖަހައިފިއެ. އެއްވެސް އެއްޗެއް ނުކާ އޮންނަތާ 25 ގަޑިއިރު ވީއެ. އެންމެ ފަހުން ކާނާ ކެއީ އިއްޔެ 2 ޖެހިއިރުއެ. އޭނާ މަރުވާނީ ކޮން ގޮތަކަށް ބާވައޭ؟ އޭނާ ވިސްނާލިއެ. އެންމެ ކުޑަމިނުން އެނދުގަ އޮށޯވެލާނީ. އޭރުން ނިދި އަތުވެދާނެ ކަންނޭނގެ. ނަމަވެސް ތަންމަތީގާ އޮށޯވެލުމުގެ ހިތްވަރެއްވެސް ނުކުރެވުނެ. ދެން އެންމެ ފަހުން މާތްކަލާނގެއާ ވަކީލު ކޮށްލާފާ ސޯފާގާ ލެނގިލާގެން އިނީއެ. ތެދުވެގެން ގޮސް ފަލްކީ މިދުނިޔެ ދޫކޮށްފާ ދިޔައީ ކޮންފަދަ ހާލެއްގާ އުޅެފާކަން ބަޔާންކޮށް ސިޓީއެއް މަންމަޔަށް ލިޔެފާ ބާއްވާނަމޭ ވެސް ހިތަށް އެރިއެ. ނަމަވެސް އޭނާ އަތުގާ ގަލަމެއްވެސް ނެތެ. އަދި އޭނާޔަކީ ދަބަހުގާ ގަލަން ގެންގުޅޭ ހިތްވާ މީހެއްވެސް ނޫންމޭ. އޭނާގެ ދަބަހުގާ ގެންގުޅެނީ ލިޕްސްޓިކާ އަނދުނެ. ގަލަމެއް ނުވަތަ ފަންސުރެއް ފެނޭތޯ ކޮޓަރިތެރެ ހޯދާލާ ހިތްވެސް ވިއެ. ނަމަވެސް ތެދުވާހާ ހިތްވަރެއް ނެތެ. ތެދުވެލުމުން މޫނުމަތި އަނދިރިވެ އަނބުރާގަންނަ ގޮތް ވީމާ އިށީނީއެ. ދެން އޭގެ ފަހުން އޭނާ އޮތީ އަމިއްލަ އިޚްތިޔާރުން ބޭރުގައެ. ކޮޓަރިތެރެ މަޑުމަޑުން އަނދިރިވާން ފަށާފިއެ. އެހެންކަމުން ހަވީރުވީކަން އެނގޭ. އޯހް، ދެން އިރު އޮއްސިދާނެ. ތެދުވެ ބޮކިދިއްލާހާވެސް ހިތްވަރެއް ނެތެ. ދެން މިރޭ ހަތަރުދަން ވޭތުކުރާނީ ކިހިނަކުންބާ؟ އޭނާ ބިރުގަންނަން ފަށާފިއެ. މުޅި ހަށިގަނޑު ފިނިވެއްޖެ. ޖެހިފާވާ ހާލާ މެދު ރޮއެ ހޭރި ހަޅޭއްލަވާ ހިތްވިއެ. ނަމަވެސް ގަދަ އަޑުން އެއްޗެކޭ ބުނާހާވެސް ބާރެއް ނެތެ. ހޭނެތުނީ ކަންނޭނގެ. ނުވަތަ ބިރުން ގޮސް ތަންދޮރު ވަކިނުވާވަރު ވީ ބާވައޭ؟ އެވަގުތު ކުއްލިއަކަށް ދޮރު ހުޅުވުނު އަޑު އިވިއްޖެ. އޭނާއަށް އޮތްތަނުން ގުޑިވެސް ނުލެވުނެ. ދޮރު ހުޅުވުމުގެ އުފާވެސް ފާޅު ނުކުރެވޭނޭމެ. އަނދިރީގެ ތެރެއިން ކޮންމެވެސް މީހަކު އެތެރެއަށް ވަނުމާއެކު ބޮކި ދިއްލާލާފިއެ. ކޮޓަރިތެރެ އަލިވެގެން ދިޔުމާއެކު ފަލްކީ ބަލާލިއެ. އެއީ އާފާގެ. ބަނޑުހައިވެގެން ވަރުދެރަވެފާ އޮތް ވަރުން އޭނާއަށް ނުވެސް ތެދުވެވުނެ. އަދި ރަނގަޅަށް ބަލާވެސް ނުލެވުނުމެ. އާފާގެ އަތުގާ އާވި އަރާރާ ހުރި ސައިތައްޓެއް ހުއްޓެ. އޭނާ ކުޑަ މޭޒު ގެނެސް ފަލްކީ ކައިރީގާ ބަހައްޓާފިއެ. ދެން އޭގެ މަތީގާ ސައިތައްޓެއް. ފަލްކީއަށް ހީވަނީ އޭނާގެ ފުރާނަ ދަނީ ހެންނެ. ހިތް ހުއްޓެމުން ހުއްޓެމުން ދާ ކަމުގައެ. އޯހް، މިފަދަ ހާލެއް މިހާ ކުޑަވަގުތުކޮޅެއްގަ ޖެހޭނެ ކަމަށް ހީކުރާނީވެސް ކާކު؟ މި ހޫނު ހޫނު ސައިފޮދު ލިބުމުން އޭނާ ސަލާމަތްވާނޭކަން ފަލްކީއަށް އެނގިއްޖެ. ނަމަވެސް އޭނާގެ ހިތް އެދެނީ ސައިތަށި ނަގާ އާފާގު މޫނުމަތީގާ ސައިތަށިން ޖެހުމަށެ. އަދި އޭނާ ކޮއްޕާ މިތަނުން ނެރުމަށެ. އޭނާ ގަމީހުގާ ހިފާ ވީދާ ހަލާކުކޮށްލުމަށެ. އަހަންނަށް ކުރެވޭނީ ކީއް؟ ފަލްކީއަށް ވެފާވާ ވަރުން ލޯ މަރާލެވުނެ. އެއާއެކު އާފާގު ސައިތަށި ބަހައްޓާފާ ކޮޓަރިން ބޭރަށް ނުކުމެއްޖެ. އެވަގުތު ފަލްކީއަށް ޚިޔާލު ކުރެވެން ފެށީ ސައިތަށިން އަރާ އާވިތައް މައްޗަށް އަރަމުން ގޮސް އިންސާނެއްގެ ސިފަޔަށް ބަދަލުވަމުން ދާ ކަމުގައެ. ހަމަ ފުރިހަމަ އިންސާނެއްގެ ސިފަޔަށެ. ކުއްލިއަކަށް އޭނާގެ ހީބިހި ނަގާގެންފިއެ. މުޅި މީހާ ދާހިއްލާފިއެ. އެހެންކަމާއެކު ސައިތަށި ބުއިމަށް އޭނާ ކަނޑައެޅިއެ. މިއީ އާފާގުގެ ކުރިމަތީގައި ދެރަވުން ކަމުގައި ވިޔަސް ވަރިހަމައެ. ހަށިގަނޑުގެ ހޫނުކަން ލިބޭނީ ސައިތަށި ބުއީމައެ. އޭރުން އާފާގާ ދެކޮޅު ހެދުމުގެ ބާރު ލިބިދާނެ. ތެދެކެ، ހުސްބަނޑާ ހުރެގެން މީހަކާ ހަނގުރާމަ ކުރެވިދާނެ ހެއްޔެ؟ އޭނާ ކުޑަކޮށް ހަށިގަނޑު އުފުލާލާ ގޮތަށް ސޯފާގައި ލެނގިލައިފިއެ. ވަރުދެރަވެފައިވާ އަތުން ސައިތަށި ނަގައިފިއެ. އަވަސް އަވަހަށް އަނގައިގައި ޖަހައިފިއެ. ތުންފަތް ފިހިއްޖެ. ދޫވެސް ފިހިއްޖެ. ނަމަވެސް ހަށިގަނޑުގެ ހޫނުކަން އިހުސާސް ކުރެވެން ފަށައިފިއެ. ދެން އެތިފޮދަކުން އެތިފޮދަކުން ބޮމުން ގޮސް ސައިތަށި ހުސްކޮށްލައިފިއެ. ބަނޑަކީވެސް އަޖާއިބެއް ފަދަ ތަނެކެ. އަދި ކާނާއަކީ ކިހާބޮޑު ހަގީގަތެއް ހެއްޔެ؟ އެންމެ ސައިތައްޓަކުން ހިތްވަރު ލިބުނީއެ. އެ ނުލިބުނު ނަމަ އޭނާ ހީކުރީ މަރުވީހީ ކަމުގައެ. 15 ވަރަކަށް މިނެޓް ވަންދެން މިގޮތަށް އިނދެވުނެ. ހުސްގޮހޮރާ ހުރި މީހަކު ބަނޑުހައިކަމުން ސަލާމަތްވުމަށް އެންމެ ސައިޖޯޑަކުން ނުފުދޭނެ. ވަރަށް ބޮޑަށް ބަނޑުހައިވެފައެ. އަދި އެހެން އެއްޗެއް ކާލާ ހިތްވެއްޖެ. ކުޑައިރުކޮޅަކަށްފަހު ފިޔަވަޅުގެ އަޑު އިވިއްޖެ. އަނެއްކާވެސް ކޮޓަރިއަށް ވަނީ އާފާގެ. މިފަހަރު އޭނާ އަތުގައި ތަބަކެއް އެބަ ހުއްޓެ. އޭނާ ކުޑަމޭޒު މަތީގައި ބަހައްޓައިފިއެ. އެއްތައްޓެއްގައި ހުރީ ލޮނުބިސްކޯދެއް. އަނެއްތައްޓެއްގައި ހުރީ ތާޒާ މޭވާއެއް. ބަހައްޓާފައި އާފާގު ނުކުމެގެން ދިޔައީއެ. ފަލްކީ ބިސްކޯދު ޕެކެޓް ނަގައިގެން އެއްޗަކަށްފަހު އެއްޗެއް ކަމުން ދިޔައެ. ވަރަށް މީރުކަމުގައި ވިއެ. ބަލަބަލާ ހުއްޓާ މުޅި ތަށި ހުސްވެއްޖެ. އެއަށްފަހު ކާން ފެށީ މޭވާއެ. ރެޔަކާ ދުވާލު ބަނޑުހައިވެގެން ހުރުމަށްފަހު ހަޖަމް ކުރަން މާ އުނދަގޫ ކާނާ ކަމަކު ނުދާނެ. އެންމެ ފުރަތަމަ މައިދާއަށް ބޭނުންވާނީ ލުއިލުއި ކާނާއެއް. ބަނޑު ބޮޑުވެއްޖެ. ހަށިގަނޑުގައި ބާރުވެސް ޖެހިއްޖެ. ބަނޑުބޮޑުވުމުން ސޯފާގައި އިރުކޮޅެއް ވަންދެން އޮވެވުނެ. ދެން ތެދުވެއްޖެ. ކޮޓަރީގައި ދެކޮޅަށް ހިނގާލައިފިއެ. މިހާރު ރަނގަޅު. ދިރިހުރުމުގެ އޮއެވަރު ހަށިގަނޑުގައި ހިނގައިގަތުމާއެކު ކުރީގެ އަސަރުތައްވެސް ހޭލަން ފަށައިފިއެ. އާފާގާ ދެކޮޅަށް އުފެދިފައިވާ ނަފްރަތުގެ އޮއެވަރު ހިތި ޒަހަރެއްގެ ސިފަ އިޚްތިޔާރު ކުރަން ފަށައިފިއެ. އެކަމަކު މިހާރު އެހެރީ ދޮރު ހުޅުވާފަ. ބޭރަށް ނުކުމެވިދާނެ. ރޭގަނޑު 8 ޖަހަނީއެ. ހަދާނެ ގޮތަކާމެދު ވިސްނަން އެތައް އިރަކު އިނދެވުނެ. އޭނާއަށް ވިސްނުނު ގޮތުގައި ކުޑައިރުކޮޅެއް ފަހުން އާފާގު ކޮޓަރިއަށް އަތުވެދާނެ. ނަމަވެސް އޭނާއަށް ކަންތައް ކުރެވުނު ގޮތާމެދު ފަލްކީގެ ކިބައިން މަޢާފަށް އެދޭނޭކަމުގެ ކުޑަވެސް އުއްމީދެއް ނެތެ. ދެންވެސް ފަށާނީ ރުޅިއަރާ ގަންނަ ފަދަ ކޮންމެވެސް ވާހަކައެކެ. އެންމެ ފުރަތަމަ އިސްވެ ވާހަކަ ފަށައިގަންނާނީވެސް އޭނާއެ. އެކަމަކު އަހަންނަށް ބުނެވޭނީ ކީކޭބާ؟ އަހަންނަށް ނިންމޭނީ ކޮން ގޮތެއްބާ؟ އަހަންނަށް ގޮތެއް ކަނޑައެޅޭ ނަމަވެސް، އެ އާދަމްގެ ދަރިޔާގެ ކުރިމަތީގަ ހަމަ އެއްވެސް ބާރެއް ނުހިނގޭނެ. އަރާރުން ވެވިދާނެ. ކަލޭ، ކަލޭ މިހެން ގޮވިދާނެ. ނަމަވެސް، ކަލޭ، ކަލޭ ގޮވުމުން ނުކުތީ ކޮން ނަތީޖާއެއް؟ އަނގަ ހުޅުވާލި އެންމެ ފުރަތަމަ ފަހަރު ލިބުނު ބޮނޑި އެކިއްޖެ. އެހެންވީއިރު، ގިނަގިނައިން ޒުވާބު ކުރުމުގެ މާނަޔަކީ މިކަހަލަ ގިނަ ބޮނޑި ލިބުން ނޫންބާ؟ އަނގަތަޅާ ޒުވާބުކޮށް ހަދާ އަންހެނުންނަށް ކަންތައް ކުރަންވީ ކިހިނެއްކަން އޭނާ އަންގައިދީފި. އޭނަ ބިރުގެންނެވިޔަސް ވާނެ ކަމެއް ނެތް. އަދި އަރާރުންވިޔަސް ވާނެ ކަމެއް ނެތް. މާތް ކަލާކޯ، މިއަޅާ ދެން ހަދާނީވެސް ކިހިނަކުންތޯ؟ އަހަރެން ބަލިވެއްޖެ. އޭނަ މޮޅުވީތަ؟ ނޫން، ނޫން. އަހަރެން މިފަހަރު އަދި ބަލިވިޔަސް، އޭގެ މާނަޔަކީ އޭނަ ޖަހާހާ ބެރަކަށް ނެށުމެއް ނޫން. އޭނަ ހެދިހާ ގޮތެއް ހެދިގެން އިނުމެއްވެސް ނޫން. އެއްގޮތަކަށްވެސް އެހެންނަކުން ނެހެދޭނެ. ދެން ކުރާނީ ކީއްބާ؟ ހަޤީޤަތަކީ މިހާ ބޮޑަށް ދެރަވެގެން ދިޔުމުން އާފާޤް ދެކެ ބިރުގަތުން. އެއްރޭ އެއްދުވާ ވަންދެން ބޯފެން ތިއްކެއްވެސް ނުދީ ކޮޓަރީގަ ބަންދުކޮށްފަ ބައިންދައިން އާފާޤް އަންގައިދިނީ އޭނަ ބޭނުން ގޮތެއް ހެދިދާނެކަން. މިއަށްވުރެ ބޮޑުވަރުވެސް ކޮށްލެވިދާނެ. މާތް ކަލާކޯ، އެންމެ ހަފްތާގެ ތެރޭގަ ހާދަ ބޮޑު ބަދަލެކޭ. މަގޭ ނަސީބުގެ ތަރި ބަދަލުވީ. މިނޫން އެހެން ގޮތެއް ވާނެ ނަމަ. އާ، އޭނައަށް އަހަރެން މަރާވެސް ލެވިއްޖަސް، ގަތުލުވެސް ކުރެވިއްޖަސް. ފަލްކީގެ ހަށިގަނޑުން ހީބިހި ނަގައިގަތެ. އޭނާ ގަޑި ބަލާލިއެ. ރޭގަނޑު 10 ޖެހީއެ. ދޮރު ހުރީ ހުޅުވާލާފައެ. އެކަމަކު ހީވަނީ އެއްވެސް މީހަކު ނޫޅޭހެންނެ. އަނެއްކާ އޭނަ ދިޔައީބާ؟ ދޮރު ހުޅުވާލާފަ ދިޔައީ ކީއްވެބާ؟ ކޮޓަރީގަ 24 ގަޑިއިރު ބަންދުކޮށްފަ އަހަރެން ބޭންދީ. އެހެންކަމުން އޭނާ ބޭރަށް ނުކުމެލާ ހިތްވެއްޖެ. އޭނާގެ ފަށުވި ސާލް ނަގާ ގައިގާ އޮޅާލައިގެން ކޮޓަރިން ނުކުމެއްޖެ. ނަމަވެސް ވަރަށް މަޑުމަޑު ފިޔަވަޅު އަޅަމުން ސިޓިން ރޫމަށް އަތުވެއްޖެ. އެތަނަށް ވަނުމާއެކު އޭނާއަށް ހުއްޓެވުނެ. މުޅި ކޮޓަރި ވަނީ ފަޅުކޮށްނެ. އެކައްޗެއްވެސް ނެތެ. ވިސްނާލިއެ. ކުރިން މިތާނގަ ޓީވީއެއް ހުރި. އެއެއް ނެތް. ރޭޑިއޯ ކެސެޓް ރިކޯޑެއްވެސް ނެތް. ތެލެފޯނު ގަނޑުވެސް ނެތް. އެ ހުރިހާ އެއްޗެއް ވެއްދީ ކޮންތާކަށްބާ؟ މީހަކު ވަގަށް ގެންދިޔައީބާ؟ ރޭގަ އާފާގު ކޮޓަރީގަ ބަންދުކޮށްފަ ބޭރަށް ދިޔައިމަ ކޮންމެސް ނޯކަރަކު އެތަކެތި ވަގަށް ގެންދިޔަ ކަމުގަ ވެދާނެ. އޭނާ ހިނގަމުން ގޮސް ކުޑަ ތަންކޮޅަކަށް ދެވުނުތަނާ ހުއްޓުން އަރާ ގޮތްވެއްޖެ. ޖެހިގެން ހުރި ބެޑްރޫމްގާ އާފާގުގެ ތަންމަތި އަޅާފައެ. އެ ތަންމަތީގާ އާފާގު އެބައޮތެ. ޓޭބަލް ލޭމްޕް ހުރީ ދިއްލާފައެ. އޭނާ އޮތީ ފޮތެއް ކިޔާށޭ. އެނގިއްޖެ. އޭނަ ނިދީ މިތާނގަތާ. އެތަނުން ހިނގާފާ ގޮސް ބަދިގެއަށް ވަދެއްޖެ. އޭނާ އެތަނަށް ދިޔައީ ވަކި މަޤްޞަދެއްގައެއް ނޫނެ. ނަމަވެސް ބަދިގެއަށް ވަނުމާއެކު ބަނޑުހައިކަން އިޙްސާސް ކުރެވުނެ. ބަދިގޭގާ އެއްވެސް ނޯކަރަކު ނެތެ. ނޯކަރުންގެ ލަޝްކަރު ދިޔައީ ކޮންތަނަކަށްބާ؟ އުނދުން މިހިރީ ފިނިވެފަ. ހީވަނީ މީން އުނދުނީގަ މީހަކު އަތްވެސް ޖައްސާނުލަނީހެން. އެހެންވީއިރު ސައި ހަދައިދެނީ ކާކުބާ؟ ވަށައިގެން ބަލާލިއިރު، ސައިކެއްކި ކުރެޔާ އެއްޗެތި އެބަ ހުއްޓެ. އައިސްއަލަމާރި ހުޅުވާލާފަ ބަލާލިއެ. ފުރާލާފައެ. ޑީޕް ފްރީޒަރ ހުޅުވާލިއެ. އޭގާ ގެރިމަހާ، ބަކަރިމަހާ، ކުކުޅުމަސް، ކަނޑުމަސް ފަދަ މަހުގެ ބާވަތްތަކެއް. އަދި މި މޫސުމްގެ ތަރުކާރީވެސް ހުއްޓެ. ކުއްލިއަކަށް އޭނާ ހިތަށް އެރީ ކުކުޅެއް ރޯސްޓްވެގެން ކުރިމައްޗަށް އަންނާނޭ ނަމޭ، ކާލެވޭނޭ ނަމޭ. މިއީ ކޮންފަދަ ކަމެއްބާ؟ ބޮލުގަ އަތް އަޅައިގެން ގޮނޑިއެއްގާ އިށީނދެއްޖެ. އަހާނީ ކާކު ކުރެންބާ؟ މިކަހަލަ ފިކުރެއްގާ އިންދާ އާފާގު އަންނާތީ ފެނިއްޖެ. ގަތްބިރުން ހިތް ތެޅިގެންފިއެ. މިފަހަރު ވާނީ ކިހިނެއްބާ؟ ނަމަވެސް އާފާގު ހިނގާފާ އައި ގޮތުން ހީވަނީ އޭނާ ފަލްކީ ނުދެކެނީހެންނެ. އައިގޮތަށް އައިސް އައިސްއަލަމާރި ހުޅުވާލާފާ ޕާން ފޮއްޗެއް ނަގައިފިއެ. ބަޓަރު ދަޅު ނަގައިފިއެ. ސާވިސް ކައުންޓަރުގެ ކައިރިއަށް ގޮސް ދެފޮތި ޕާނުގާ ބަޓަރު ޖަހައިފިއެ. ދެން ޖޭމް ޖަހައިގެން ސޭންޑްވިޗެއް ހަދައިފިއެ. ދެން އައިސްއަލަމާރި ހުޅުވާލާފާ ކެޔޮވަހަކާ އާފަލެއް ނަގާ ތައްޓަކަށް ލައިގެން ކޮޓަރިއާ ދިމާއަށް ހިނގައިގެންފިއެ. އޭގެ މާނަޔަކީ އާފާގު ހުރިހާ ނޯކަރުން ވެސް ދޫކޮށްލުމެ. މީ އޭނަ އެހެން ގޮތެއް ފެށީތާ؟ މިހާރު އެއުޅެނީ މިގޮތުން އަހަންނަށް ދަތިކުރަން. ފަހަރެއްގަވެސް އެއްޗެއް ކައްކައިދީފިނަމަ އަހަރެންގެ ނަމަކީ ފަލްކީއެއް ނޫން. ބޮލުގާ ހިފަހައްޓައިގެން އެތައް އިރެއްވަންދެން އޭނާ އެތާނގާ އިނެ. މާބޮޑަށް ބަނޑުހައިވުމުން އޭނާވެސް އައިސްއަލަމާރި ހުޅުވާލައިފިއެ. ޕާނާ ބަޓަރާ ޖޭމް ނަގައިގެން ސޭންޑްވިޗެއް ހަދައިގެން ކާން ފަށައިފިއެ. ފެންތައްޓެއް ބޯލިއެ. މިހާރު އޭނާއަށް ރަނގަޅަށް ހޭވެރިކަން ވާން ފަށައިފިއެ. ކަންތަކާމެދު ވިސްނާ ފިކުރުކުރުމުގެ ބާރު ލިބިއްޖެ. ކާލާ ހަދައިގެން ޑްރޯއިން ރޫމަށް ނުކުމެ އެތަން މިތާނގާ ހިނގާލާ ހެދިއެ. އަޑުއަހާލާނޭ ރޭޑިއޯއެއްވެސް ބަލާލާނެ ޓީވީއެއްވެސް ނެތެ. އެރޭގެ 11 ޖެހުމުން އޭނާ ކޮޓަރިއަށް އެނބުރި އައެ. އައި މަގުމަތީގާ އާފާގުގެ ކޮޓަރި ބަލާލިއެ. ބޮކި ހުރީ ދިއްލާލާފައެ. ނަމަވެސް ތުނި ރަޖާގަނޑެއް އޮޅާލައިގެން އޮތީ ނިދާ މަރުވެފައެ. ނިދާފަ އޮންނައިރު ކިހާ މާތް އަޑު ޖަހާ. އޭނާގެ ހިތުގާ އަލިފާން ރޯވިއެ. ކޮޓަރިއަށް އަތުވެއްޖެ. ހަދާނެ އެއްވެސް ގޮތެއް ނުވިސްނުނެ. ދޮރު ބެހެއްޓީ ހުޅުވާފައެ. މިރޭ އޭނާ ވަނީ ހައްޔަރުކޮށްފާ ނޫންކަން އެއީ ކިހާ ބޮޑު އުފަލެއް ހެއްޔެ؟ އަދި ޖެހިގެން ހުރި ކޮޓަރީގާ އާފާގު އެބައޮތްކަމާ ގޭގާ އޭނާ އެކަނި ނޫންކަން ވެސް އެނގިއްޖެ. އެންމެ ކުޑަމިނުން މިރޭ ދެން ހިތްހަމަޖެހިލައިގެން އޭނާއަށް ނިދާލެވިދާނެ. ހެނދުނު 6 ޖެހިއިރު ލޯ ހުޅުވާލެވިއްޖެ. އަތްފަޔާ މޫނު ދޮވެލައިގެން ބޭރަށް ނުކުމެފާ ހައިރާންވެ އަންތަރީސްވިއެ. އާފާގު އިނީ މުސައްލައެއްގެ މަތީގާ ޤުރުއާން ކިޔަވާށެ. އޭގެ މާނަޔަކީ އޭނާ އޭނީ ފަތިސް ނަމާދުވެސް ކޮށްގެން ކަމެއް. ކިހާ އަޖައިބު ކަމެއް. އޭނާ ހައިރާންވެ އަންތަރީސްވިއެ. މިހާ ފައިސާވެރި ފެޝަނަބަލް މީހަކުވެސް ނަމާދު ކުރަނީ އަމްދުން މި ޒަމާނުގަ. ހައިރާންކަންމަތީގާ ހުރެ އޭނާ ބަދިގެޔާ ދިމާއަށް ހިނގައިގެންފިއެ. ސައިފޮދަކަށް އެދެވެނީއެ. ނަމަވެސް ސައިކައްކަން ޖެހޭނީ އަމިއްލައަށްކަން ވެސް އެނގޭ. ސައިތައްޓަކުން ނޫނީ ދުވަސް ފައްޓައެއް ނުގަނެވޭނެ. ބަދިގެއަށް ވަދެއްޖެ. ނަމަވެސް އުނދުން ރޯކުރާނޭ ގޮތެއް ނޭނގުނެ. އެތަން އަލިފާންދަޑިއެއް ނަގާލުމަށްފަހު އުނދުން ރޯވެއްޖެ. ނަމަވެސް ކުރިއަށް ފެންއަޅާނީ ކިހާ ވަރަކަށްކަމެއް ނޭނގުނެ. އޭނާ ގޭގާ އުޅޭއިރުވެސް ސައިކައްކާ ފެން ކުރިއަށް އަޅާގެން ބޮކިޖަހަންދެން ކައްކާކަން ދަނޭ. ނަމަވެސް ދެން ހަދާނީ ކިހިނެއްކަމެއް ނުދަނޭ. ވަރަށް ވިސްނާގެން މަސައްކަތުން ސައިހަދާ ހުރިހާ ސާމާނުތައް އެއްތަން ކޮށްފިއެ. ސައިފަތް ޕެކެޓް ހޯދާފިއެ. ދެން ހުރިހާ އެއްޗެތި ޓްރޮލީގާ ބެހެއްޓުމަށްފަހު ސައި ފޯންޗަށް ސައިފަތް އަޅާފިއެ. ދެން ކެހިކެކި ހުރި ކުރާއިން ފޯންޗަށް އަޅާފިއެ. ހޫނުފެން އަޅަން އުޅުނު ވަގުތު އަތްވެސް ފިހިއްޖެ. މިގޮތަށް ކިތައްފަހަރު އަތް ފިހޭނެބާ؟ ދެން ސައިހަދާގެން ޓްރޮލީ ދަމަމުން ދަނިކޮށް އާފާގު ނޫހެއް ހިފާގެން އެތެރެއަށް ވަދެފާ ބުނެފި. ސާހިބު ކޯނާ، ސައި ހެއްދެވިއްޔާ އަޅުގަނޑަށް ވެސް ސައިތައްޓެއް ދެއްވާ. ފަލްކީ އެނބުރި ބަލާލިއިރު އާފާގު ގޮސް ނިމިއްޖެ. އޭނާ ވިސްނާލި. ހަދާނީ ކިހިނެއްބާ؟ ބަދިގެއަށް ކައްކަން ގެންގުޅޭ މީހާއަށް އަމުރުކޮށްލާހެން އެދިޔަ އަމުރުކޮށްލާފަ. އަހަރެން ކޮންމެހެން ސައި ހަދާގެން ގެންގޮސް ދޭންވީ ކީއްކުރަން؟ އޭނަ ސައި ބުޔަ ނުބުޔާ އަހަންނަށް ކޮންކަމެއް؟ ފަލްކީ އޭނާއަށް ފުދޭވަރަކަށް ސައި ހަދާލާގެން ބޯން ފެށުމާއެކު ފާޑެއްގެ ބިރެއް ގަންނަން ފަށާފި. އަނެއްކާ އެކަލޭގެ ދެން ހަދާނީ ކޮންފަދަ ގޮތެއްކަން ވެސް ނޭނގެ. ބޯން ފެށި ސައިތަށި މޭޒުމަތީގާ ބަހައްޓާފާ ޓްރޮލީ ކޮއްޕަމުން ކޮއްޕަމުން އާފާގުގެ ކޮޓަރިއަށް ވަދެއްޖެ. ޝުކްރިއްޔާ. ފަލްކީ ހަމަ އަނގައިން ވެސް ނުބުނެ ކޮޓަރިން ބޭރަށް ނުކުމެއްޖެ. ދެން އައިސް ރަނގަޅަށް ސައިބޮއެގެން ބަދިގޭތެރޭގާ އިށީނދެއްޖެ. ދެން ބަނޑުބޮޑު ކޮށްލަން ކާނީ ކޯންޗެއްބާ؟ އައިސް އަލަމާރީގަ ޕާން ހުރިކަން ނަސީބެއް. ޕާން ނަގާގެން ސޭންޑްވިޗެއް ހަދާލަންވީ. ބިސްގަނޑެއް ވެސް އަޅާލަންވީ. އެކަމަކު ބިސްގަނޑެއް އަޅާނީ ކިހިނަކުންބާ؟ އަހަރެން ދުވަހަކުވެސް ބިސްގަނޑެއް ނާޅަން. ކޮންމެ ގޮތެއް ވީނަމަވެސް މަސައްކަތް ކުރާނީ. އެންމެ ފުރަތަމަ ބިސް ތަޅާލާފަ ތަވަޔަށް އޮއްސާލާނީއޭ ބުނާ އަޑު އިވޭ. ދެން ގިތެޔޮކޮޅެއް ވައްޓާލާނީ. އެހެން ބިސްގަނޑުގާ ހުންނަހެން ހީވާ ހުރިހާ އެއްޗެއް އަޅާފި. އެކަމަކު ބިސްގަނޑު އޮތީ ވަރަށް ހުތުރު ސިފަޔަކަށެ. އެމީހުން ހަދަނީ ކިހިނެއްބާ؟ ކޮންމެއަކަސް މި ހެދުނު އެތި ވާނީ ކާން. އާފާގު ނާންނަނީސް އަވަހަށް ކާންވީ. އޯހް، ހާދަ ނުބައި ރަހައެކޭ. އެއްބައި ތަންތަންކޮޅުގެ އެއްވެސް ރަހައެއް ނުދޭ. މިތަންކޮޅު ލޮނު ހިތި. ކޮންމެއަކަސް އަވަސް އަވަހަށް އެކަތި ހުސްކޮށްލާފި. ހަމައެވަގުތު އާފާގު ތުނބުޅި ބާލަން ހޫނު ފެންފޮދެއް ބަލާ އައިސް ވަދެއްޖެ. ފެންކުރާއިން އަމިއްލައަށް ފެންފޮދެއް ތައްޓަށް އަޅާލާފާ ބުނެލި. ކަމަނާ ނާސްތާގެ ތަކެތި ހައްދަވަން އެނގިލައްވަންޏާ އަޅުގަނޑަށްވެސް އެހީވެ ދެއްވަންވީނު. އަހަރެން ކާނީ ފްރައިޑް އެގްސްއާ ޓޯސްޓް. އޭނާ ހުރިތަނަށް ގަނޑުވި ކަހަލައެ. ފްރައިޑް އެގްސްއަކީ ކިހިނެއް ހަދާ އެއްޗެއްކަމެއް އަދި މިހާތަނަށް އޭނާއަށް އެނގިފައެއް ނެތެ. އެކަމަކު އެއީ ވާނޭ ގޮތެއް. ސައި ހަދާފާ ގެންގޮސް ދިނީމާ ނާސްތާ ހޯދަން އައީ. އެންމެ ފަހުން މެންދުރުގެ ކާނާ ހޯދަން ވެސް އަންނާނެ. ހަމަ ފުރިހަމަ ނޯކަރަކަށް ވީއެ. މަޑުމަޑުން ހިނގާގޮސް ބޮޑުކޮޓަރީގާ އިށީނދެއްޖެ. ކުޑައިރުކޮޅަކަށްފަހު އާފާގު ތައްޔާރުވެގެން ނުކުމެއްޖެ. ވަރަށް ސްމާޓެ. ގައިން ދުވާ މީރު ވަހުން މުޅި ތަން ވަނީ އެއްވަސް ކޮށްލާފައެ. ފަލްކީ ކައިރިއަށް އައިސް ހުއްޓިއްޖެ. ނާސްތާ ތައްޔާރެއް ނުކުރަންތަ؟ ނުކުރަން. ކީއްވެ؟ އެ އެއްޗެއް ހަދާކަށް ނޭނގެ. ކަލެއަށް އެނގެނީ ކޮންކަމެއް؟ އަހަންނަށް ހަމަ އެއްކަމެއް ވެސް ނޭނގެ. ކަލޭގެ މައިދައިތަ މިގޭގަ ނެތްކަން އެއީ ހަމަ ނަސީބު. އެހެން ނޫންނަމަ ބަދިގެތެރެ ބަލާލާފަ ހަމަ ވަގުތުން ކަލޭ މިގެއިން ބޭރުކޮށްލާނެ. ބޭރުކޮށްލާނެ ނަމަ ކިހާ ރަނގަޅު. މިހެން ބުނީ އާފާގަށް ނީވޭހާ މަޑުމަޑުންނެ. އާފާގު އެދިޔަގޮތަށް ގޮސް ބަދިގެއަށް ވަދެ އާފަލަކާ ކިރުތައްޓެއް ހިފައިގެން އައިސް ކާލައިގެން ނުކުމެއްޖެ. އާފާގުގެ ކާރު ގޭޓުން ބޭރަށް ނުކުތުމުން ދެން އެނބުރި ނާންނާނޭކަން ގައިމުވީމާ މަޑުމަޑުން ބޭރަށް ނުކުމެއްޖެ. ގޭޓު ހުރީ ލައްޕާފައެ. ހުޅުވަން ހިފާލުމުން ބޭރުން ހުރީ ބޮޑުސިނގާ ތަޅެއްލާފާކަން އެނގުނެ. ފަލްކީގެ ހިތްވަރު އެލިއްޖެ. ރަނގަޅަށްވިޔޭ ދާނީ ގޭޓުގެ ތަޅުދަނޑިފަތިވެސް ހިފައިގެން. އާފާގު ކޮންމެ ކަމެއް ވެސް ކޮށްފާނެ. އެއްވެސް ކަމެއް އޭނަ ނުކުރާނެ ކަމަށް ހީކުރާކަށް ނުވާނެ. ޑްރައިވަރެއް ވެސް ނެތް. އަހަރެންގެ ކާރު ވެސް ގަރާޖަކު ފެންނާކަށް ނެތް. އަހަރެންގެ ކާރަށް އޭނަގެ އޮންނާނީ ކޮން ހައްގެއް؟ ރަނގަޅަށްވިއްޔާ އެ ގެންދާނެ. އަހަރެން ރަނގަޅަށް ބަންދުކޮށްގެން ގެންގުޅުމުގެ ރޭވުމުގަތާ އެ ގެންދާނީ. ފޯނު ވެއްދި ތަނެއް ވެސް ނޭނގެ. މަންމައަށް ފޯނު ކުރަން ވެސް ބޭނުން. އެކަމަކު ކުރާނީ ކީއް؟ ފާރުމައްޗަށް އަރާ އަނެއް ފަރާތަށް ފުންމާލަން ފިލަންވީ. އާ، މިއީ ރަނގަޅު ގޮތެއް. އޭރުން މީދާ ވޮޗަރު ކަލޭގެ އިރުކޮޅެއް ވަންދެން ހަޅޭއްލަވަމުން ފަހަތުން ދުވާނެ. ދެން މަޑުވެދާނެ. މިގޮތަށް ފިލުމަކީ މާތް ގޮތަކަށް ނުވެވެސް ހިނގައިދާނެ. އެކަމަކު މަސައްކަތް ކޮށްލީމަ ވާގޮތެއް ވެސް އެނގިދާނެތާ.